스티그마의 반전 효과는 정말 흥미로운 심리 현상이에요. 우리가 일반적으로 부정적으로 여기는 특성이 제 특정한 상황에서는 오히려 긍정적인 반응을 이끌어낼 수 있다는 거죠. 예를 들어 털이 헝클어진 고양이가 당당하게 걸어 들어오면 처음엔 놀라울 수 있지만 그 모습이 오히려 매력적으로 느껴질 수 있어요. 이런 반전은 사람들에게도 적용돼요. 어떤 특성이 사회에서 낙인 찍혔더라도 그 특성이 특정한 맥락에서 긍정적으로 작용할 수 있다는 사실을 잊지 말아야 해요. 결국 우리는 서로를 이해하고 받아들이는데 더 열린 마음을 가져야 해요. 이렇게 스티그마를 뒤엎는 순간들이 우리 주변에 가득하다는 걸 기억해 보세요.